कहीं दिया ना जाया में दिनी तकरी नथा कोने कोने नौवें बाला सटिये ने अमेरिका ने गा नजू याम यो पीबा मगो विपदना अपहर को अम्मा टिये दिया था ना छिटे ये धर्मायोजी माजिम बाबिलो आदो मगो विपदना दिया सकाम बोए मा चीजों भी निजा फिरे दिशा दिया अलोबे दिया म्या सल्ले बिरा चीजों भी बे माप्य बारे म्या साफिया देखें ग्रो म्या जी लेटे दो काकाला दोगा प्यासे ग्रो म्या जी दाउटी बीमोजे दो जानो मात्रे दो नो मुनि दे चिंकामा दाउटी म्यो दोरिंगा दिया लायो नागु जारे दिया ना ब्रिदा बंद्रो कांडो दी नागा दिया ना न्यांगा खाना साइलो तो डबडी में न्यां दगरागामी में न्यां नागामी में न्यां रहा डब में न्यां में अभी अभी याशी रोजा दलो यानी लेवे आलों नो दिया ना ब्रिदा बंद्रो कांडो दी नागा दिया ना न्यांगा खाना साइलो तो डबडी में न्यां में याने न्यां बाजी दगरागामी में न्यां में याने न्यां बाजी अनागामी में न्याम याने जा बाजी रहता में न्याम याने जा बाजी लो साना बुझे ने पानी में आये तमाते में सीज़न हो साड़ी मार्च बारे फिर आलों नो दिया ना ब्रिदा बंदरो कांडो मिमिरो ये तंजा मार तंजा आलों पोनो लागे राधी रे अवैजा दिया बाबे नो अवैजा दिया का बने दूधरे सर अम्माउंडे याव नीड आ अम्माउंडोजी छाठारा ने दुबारे लोगाजी मा अम्माउंडोजी छाठा में सर भागो मा ते ते को को मम्मी ने रो दलो अवैजा सूरे ते आये अपोलो कंठाया ये लेबे ते ते दिला दे दिया रे को बारे को मा ते को मिया बाबू रे तेरा वही जातियाँ का बेरोगा सापूंग नले लो सुरो, हो तंदराये साकरे का सापूंग ना, तंदराये सा बेबोवा, बेबों ठाना, कानी भी लो साकेरे लो मधी भी मेलो ले बे, वही जा कानी सापूंगे रे, सुरा करो तीजा बारे, वही जा कानी पूंगा लागे रे, सुरा करो तीजा बारे अरे तो मिमी रो हा अवैजा सोरे अपन ला माउंटूजी को मैं भी खाने न्याबू सुरुची पेरो मा अलेने को याँ मा मोहू अलेने में याँ ये ले बे जो का खाते न्याया नेवं चना को पेरो मा याँ मा मोहू तजा नेवं चना लोजी न्याले बोकुम याँ अलेने गाने ठोए बिरो, माउने गाने ठोए बिरो, अलेने या ओंचोजा बोलो अब बारे, ताते ये चीजे सकाले बो, माउने गाने ठोए बिरो, अलेने या ओंचोजा बो, लो अब बारे, ना, अरे वह भाई ना ब्रेड दे जाने, अलेन देगो, चाउते दलाउटो, याँ निचारे पोकोरी में बेटाई डाटी लेने याँ निजा भी ले सुरा रो यान तंता जिया मापो नो बेबों जाने बेटाई डाटी लेने को याँ निजा भी ले जाने बदलो भोंजी रो अवैजा को माउंडूजी ने उपमा बेठा रो माउंगा गामियो शीरे बो नो पने म्योशी ले माँगामियो अरे माँगामियो का पाली लूरो नंबर दे का कामता मोहा माँग लो कोई नंबर दे ना नरक नंबर ने का कामता मोहा माँग ने नंबर दोगा पिसियाता मोहा माँग नंबर ले का लखनाता मोहा माँग नबांगा नहीं बाना तमोहा अमाउं सो बिरो आलों बोले तो अमाउं बने चेदो अमाउं आज ऐसी
अरे मांगा जगो अलेंफी आऊं चूड़ा जुआ मापो ना अमांगा जगो अलेंफी आऊं चूड़ा जुआ में इरा अमाउने मानीरे पकोये अदुद्राने अलेने नीरे पकोये अदुद्रा पाठो दले सूर्य काजारा पंजरोगु पकोता दबांग आदरबांग याजामी मालो ठेनीरे तालो तमीलो ठेनीरे सनी के बोलो ठेनीरे अरे अम्मी ने हाँ कौन है गुरु माने लो अम्मी ने ठाबी में ममानु तो अरे अम्मी ने हाँ अलेने का अम्मी मावु अमाउने का अम्मी तेरे का अम्मी ने अमाउने का अम्मी जीरो अमाउने मान ने ये पकोता दवा सुरे अम्मी ने अम्मी ने में अलेने जाओ मा अरे पकोता दवा अम्मी जाओ अरे बोगो दादवा सोरे अम्मी पाली लोग ठेची लोग ठेची दावे मुने मोबू दारू ने दारू लौजे था मैं लौजे ठेची अरे ठेची सुरागा दामा ये नोगा अम्मी बो तो दो मानो अम्मी सी दे मा दो अम्मी सी ठाकरे मा पाली साबी ने बे मा गारो ठेची लोग क्यों लाइए मा दो अम्मी को नो มาน้อมเมงก็มีอยู่มาน้อมเมงก็อยู่จริงๆแล้วเช่นตัมมาเดชิโลติโลตองเลยอะแล้วเดชิเยตัมมาเดชิเยจะมีเนาะเดชิก็มาน้อมเมงตัมมาเดชิก็มาน้อมเมงติโลชิเลยอะนี่ละเดชิสระก็มาน้อมเมงรองอยู่ป่ะเนาะรองอยู่มาน้อมเมงอะนี่มาน้อมเมงนี่ห่าบาเพลอเมงมายาราโดโลเมอวิสสาก็ผ่องทาเลยเนาะ อวิชชาตระหม่องแท้มานี่တော့อมามเมียนတော့อมามเมียนเนี่ยอมามีนี่ဖြစ်ကုန်တာပေါ့အဲ့တော့အဲ့ဒီလိုမားမြင်အောင်อวิชชาตระหม่องလူကြီးကဖုံးထားတာဟုတ်အဲ့ဒီอวิชชาตระหม่องလူကြီးကိုနည်းနည်းလေးအလင်းလေးပေးပြီးတော့မထိုးဖောက်နိုင်တဲ့များကာလပတ်လုံးအမားမြင်ဘယ်တော့မှစင်မှာမဟုတ်ဘူးအမားမြင်ဘယ်တော့မှမစင်မှုဆိုရင်လည်းပဲဘယ်တော့မှနေပါမရောက်ဘူးဒီတော့နေပါရောက်ခြင်းရင် အမားမြင်ဆိုတဲ့ဒိဋ္ဌိကိုဖယ်ခွာပြရတယ်။ကြောက်အောင်လုပ်ရမယ်။ဒါကိုဒိဋ္ဌိဖြုတ်တယ်လို့ခေါ်တာနော်။အဲ့တော့ဒိဋ္ဌိဖြုတ်တဲ့ဒိဋ္ဌိဖြုတ်တယ်ဆိုတာမာသောအမြင်ကိုမှန်တဲ့အမြင်နဲ့စားထိုးပေးလိုက်တယ်။နော်။မာသောအမြင်ကိုမှန်တဲ့အမြင်နဲ့စားထိုးပေးလိုက်တယ်။အဲ့တော့ဒိဋ္ဌိဆိုတာဟိုတရက်ပင်တစ်ပင်ကပစ္စည်းလေးကိုဆုတ်တယ်လို့ဖြုတ်တယ်လို့ဒီလိုဖြု
ဝိဇာကဖုံးခွဲတယ်ဝိဇာကမှန်သောအမြင်ကိုမတိရောက်ဖုံးခွဲထားတယ်ဖုံးခွဲထားတဲ့အတွက်ဒိဋ္ဌိကမှန်သောအမြင်နဲ့မြင်လာတယ်ဒီတော့မှန်သောအမြင်မြင်တာဘာဖြစ်လို့မြင်လဲဝိဇာကြောင့်မြင်တာဟုတ်လားဒီတော့ဒိဋ္ဌိကိုပယ်ခွာခြင်းလို့ရှိရင်ဒိဋ္ဌိကိုသူတိုင်းချအဝိဇာကိုဝိဇာဖြစ်အောင်လုပ်ဒိဋ္ဌိလို့ဆင်သွားလိမ့်မယ်မှန်သောအမြင်ကိုမှန်သောအမြင်ဖြစ်အောင်လုပ်ဒိဋ္
มาดอันนี้พี่อ๋อวิญญาณก็พ้องเกิดท่าเนาะวิญญาณเนี่ยพ้องเกิดมุกะปัญญามีสิทธิ์เลยส่วนงามมีสิทธิ์เนี่ยมาลูกเปล่าไรบ้างไหมนับปัญญาการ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 ยโยโก้ไม่ดีอ๋อพ้องเกิดละนับปัญญาว่าเลยการการยโยโก้ไม่ดีอ๋อพ้องเกิดเนาะแล้วก็นับปัญญาโยดีอันนั้นเนี่ยสุดเลยธรรมะเรื่องไม่ดีอ๋อ พ้องเกวียนะดาเลอวิชัยพ้องเกวียนหมดทุกข์นั่นก็นับว่าเจ้าจูสัตว์มุกมันดีอ๋อพ้องเกวียนะดาเลอวิชัยพ้องเกวียนหมดทุกข์นั่นก็นับว่าเลิกงานนิสสารุกันนั่นจะสุดเลยพิจารณาพิจารณาเลยก็มันดีอ๋อพ้องเกวียนะดาเลอวิชัยพ้องเกวียนหมดทุกข์นั่นก็นับว่าเลิกงานนิบังมันมีอ๋อพ้องเกวียนะดาละนิบังมันมีอ๋อพ้องเกวียนะดาเลอวิชัยพ้องเกวียนหมดทุกข์อารมณ์มองเลยเด้อวิชัยพ้องเกวียนหมดเป็นมิวรังสี งานมีเราสิเลยอันนี้เรางานมีเราสิเดียวอวิชชาอันนี้งานมีเราอภิคันธายาเลยปกุริเลยโลกามาสิเดียวเดี๋ยวเลี้ยงมีอภิคันธายาได้สิเดียวเดี๋ยวเบ้ามีเดี๋ยวเหนมีเดี๋ยวเดมีที่เราอภิคันธายาได้สิเดียวแล้วบ่อันนี้เรางานมีเราอภิคันธายาเลยสรุปสิอาจารย์เดียร์เนี่ย
อโจเดียสระกันกันอโจก็ตัวไม่ติดหรอกแล้วมันแค่ไหนกันกันอโจก็แล้วมันแค่ไหนบุษโรนี่อะไรกันมางาส่วนวาระปอนอปกุศลวาระงาลอยเชี่ยไหมเนาะงาลอยเชี่ยไหมก้าวหน้าเรากางโยบีเลยมาก้าวหน้าเลยมาก้าวโยบีเลยสระตัวไม่ติดหรอกฮัลโหลก้าวหน้าเราเองกางโยบีเลยมาก้าวหน้าเลยมาก้าวโยบีเลยสระที่ตัวมันไม่ใช่บุเนาะ ชนะเราเองชนะมาเลยฮัลโหลมาเราเองเสียไหมแกยอมพิจารณาดีบาลีตัวมันใช่ไม่ตัวผู้อะไรรู้ไหมพอเราไปอัลกุดอรีเราเนาะงาดอยช่างก็ช่างนายไปพอเราไปกาวนารีเราเนาะพอเราไปกุดอรีสิสิงานยังเสียไหมแต่ในบัดเดี๋ยวในบัดเดี๋ยวการเนี่ยการยังโจโก้ฟังกูเอ็ดฮาร์เดอเอาไว้จ้ะ จะเส้นอะไรบ่อะไรอยู่เลยกูก็ไม่งอชิดละเนาะกูบอกว่าจะมาก็ชิดละไม่ชิบุโรเลยจะไม่เปลี่ยนเลยพอได้หมดละพอเราไปอากุโดนเราเราไม่ได้ช่วยเปลี่ยนใจเลยอากุโดนจีบวานี่เลยอากุโดนจูบไปเลยสิพอได้หมดละชิดได้หมดละเฮ้ยมีอาชีพ ไม่ใช่พวกเราทำเทียร์อะไรมีอาชีพเลยอาทิตย์นี้อากุตัวเนี่ยจบไปเลยแต่ว่ากูตัวเนี่ยจบไม่ไปหูอ๋อกูตัวเนี่ยจบไม่ไปหูสุดเลยว่าสิ่งนี้ละเนาะพอนี้เรามหานารดาสัมเองก็ที่มีนี้สุดละสิ่งนี้อะไรคิดดูว่าตามนาบ้ากาลาสโร พยาตาดนาไม่ใช่กูเจดีย์รู้เนาะประบายรู้เจดีย์เสียจริงหรอสิอันนี้บอกว่าเรื่องพยาตาดนาโมโหดตัวหัวเรื่องเดียวเลยเดียร์กันเลยมันมาไม่พอเนาะมันได้ไม่ใช่กูบอกแต่เราเองก็ได้ยินกันแต่ในโลกข้ากาลาจาระลาบินิญญาลากาเลตานาเนี่ยยาดูรู้กาเลกาวโนจีเชย์มา ปัญญาเสียงปกุมยาจีก็ตัวบิดอสิกาลุสีอันนั้นดูที่อารมณ์กองกองนาจายาจีเนาะยาลินบิดอจุกาปรุสิตัวเองกองมันเลยไม่รับบ่ไม่รับอันนั้นมามาชกจีลูกคนละบ่มาชกตัวกูเกิดองค์จีเจ้าบ่เนาะเชื่อว่าเราอันมาชกเลยดูเวสิดูจีเลยดูเวแล้วไปโน่เราเสียใจเด็กเคสเรา เสด็จดูจีดีเชื่อมเย่เย่เล่าไปเนาะอาจารย์ต้องบอกไปแล้วเสด็จดูจีโลเล่ขอเลยไม่ชอบจีโลเล่ขอเลยวันจีจูกูคิดสักการณ์เดียวนะวันจีจูบอกตัวการณ์นี้เป็นเราเดินเชื่อมจีจะเอากู้ก่อนเลยเสด็จดูจีดีว่าสิเดตุจีตัวเองก้าวไม่เองก้าวไม่กว่าสักพักจะรับก็ตัวการณ์นี้ต้นนั้นเมื่อกันเองก็ดีเชื่อมจีไม่ชอบจีนั้นเมื่อกันอาลาดาลูกขอเลยเนาะ สิบปีที่นั่นแม่ก็อันนั้นอันนี้มาเชื่อมยันตัวนี้ตัวเชื่อมยันใครสิที่การพนักงานเลวอะไรกองเลี้ยงอะไรสิได้บ่อะไรกองเลี้ยงเจ้าหนี้บีซ่าก็เลยขอเลยตัวเล็บบาราบ่อนี่เจ้าหน้าบุกเรื่องนี้อีบาราบ่อะไรในยาวตัวอุกุนาดียาวตัวอุกุนาดียาวเดียกขยันตัวก็มีได้บ่อาเชื่อมยันที่เป็นตัวเดิมอยู่ชดเดบุกเรื่องสระก็แต่ในปีนั้นเรียบบ่มาสังชาวบาลีไอ้ดอกแต่ในปีนั้นก็เชื่อมยันบ่มา ไล่หน้าพิจิตรเมืองอุดรธานีกับบลูชิโดเชื่อมยังไงบีโร่แต่ในบิดาเรียบบ่มาสังชาพิจิตรเมืองอุดรธานีกับบลูชิโดมีบางคนเนี่ยตาเดนีเดียนแล้วพิจิตรเมืองอุดรธานีกับบลูชิโดเสียในเรื่องเปียนแล้วพิจิตรสังชาเมืองอุดรธานีกับบลูชิโดซาดิบิโร่ไม่ได้บ่เลยไม่ได้อันนี้ไม่ได้เมื่อคนเอกคนอุกนากาเด็กคุ้มอาจจะไม่พิจารณาผู้เช่นนี้ได้กันอันนี้เราพิจารณาได้ขนาดนั้นทุกการณ์ทุกเชียร์พิจารณาได้ชอบอยู่แล้วบ่แต่การมีจี แต่การมีจีเมียดามเมียดามเมียดาสการีกาตาตาเจ้าพี่ออกมาเจ้าสการนาทาก็พี่ออกมาพี่ตาตาตุพี่ออกมาเจ้าสการนาทาสวีดอกมีจีเนี่ยเราก็มาเลยเป็นอะไรกันเนี่ยลูเรียนแค่ไหนสระลูไม่ดีลูนี่จ้าเลยลูนี่มาเลยก็ลูกแค่นี้จ้าเลยลูไม่ดีกับลูเนี่ยลูนี่เด็กลูบอกเลยลูไม่ดีเลย
अलू खाने पोगरेगा डूले मारे इधे पलाव पे मेंजी डे पलाव पे कुदोरी लो लो डे ना अरे कुदोरी आ चूपे में थे नो ला मबे बूडे तो चेंजालो इसी ने हला पवाया चम्मिया मूसरा का तम्मा बीला डूले डूले तम्मा बीला अब हम पवा गाया मा चम्मिया मुझे में सोये पवा गाया था बी आंसा पावा लोग से हम लोगों अलोलोलो म्या मुझा में भगवान ठाउ तमा ठा रहे वाले भगवान ठाउ ना सा अलो लो लो म्या मुया भगवान लो से हम लो बुरे मेंजी रे साथ में बोले सब जो निकाल रहे म्या जी को ना चाना ने पैदल लो पैराशी रे तीला ने पैदल लो पैराशी रे भावना ने पैदल लो पैराशी रे म्या जी में सब जो अरे देगा एक दिन मेंजी ना सोए द्वारा का कौन ना लो ले बे कौन जो पेरा मो फु मकान ना लो ले मकान जो पेरा मो फु कौन आलो लो मकान आलो लो अच्छे जाए तो अने तो बोवा ये लोग यहाँ मुद्रा लुलु जा बामा में हाँ तू तो बहुत जाना तो बहुत जाना रे खा जा रहा अभी लो तू तो बहुत जाना रे तो तू माले तू भी आना लीने तो इसी दे तो ये तमीले का रूसा आलो खोरे अरे रूसा आसरे तमीले का मुए गए का तो तुझे नहीं सिख चला रे विमान दिनारे � तो ना ले अरे क्यों इतना ठाउं तो मने वो ना अरे क्यों इतना ठाउं अरे लाभी नहीं मारता ठाउं लाभ नहीं मारता तो लाऊं ना ठाउं ठाउं भी नहीं आ रहा तभी वो जी ठाउं नहीं आ रहा लुबो लुबो जी ठाउं नहीं आ रहा अरे तू वाले अरे डाम वाले ते जी नहीं रहा ओ अरे पलाव पे लुलु अलगावे कौन ना आलादा अमाय सोची का था भी लड़का है आया पाया चीजा आहू दे रहे शिमिजी रे चिनो ठाकर ने रे मेरा भाभी लो ठाकर ने रे चिनो रे अजीबवा को चिनो मामी ले रे अजीबवा मामी ले नहीं तो मजा था रे बो अजीनोगा रे जाज मजा मार बो खुशी मार दिया लाई चिनो अजीनोगा रे नवादा तो मार्क्स के बुरे रे नताई जो ने मार नवाबों में म्याजा निजे निजे तब भी रे चिनो जाऊँ चला गया रहा अगु चिनो सिद्धू जी ला हमारे चोजी लाशें नहीं रहे थे, है ना? ताज़ा मुलो, कौन आलो लो मकान आलो लो, तो बेजन लो बीमावे, कौन इंगो डॉगली पीते, क्या जाला रहेगा, अयेंगा जामे, क्या का जामे, ब्लूमा मदी दलो, कौन आलो लो मकान आलो लो, कौन है बुआ जामे, मकान है बुआ जामे, ब्लूमा मदी गुड़े, जाऊँ चले बुआ तो बिजगा सोले चोलिया ठंगू वाली होता हूँ और हम यहाँ ने भाभीलों को रोज रो जिम्मेदारी ले चला वाने लोगों वाले भाभीलों रो अये मारो वाले चलो प्यादे चांस चालू करे प्यार का जी चांस का जी प्यार का चांस का अगुवा माला भी ले चलो सुनिए ये ने ले लू आउट डाउन डाउन जा रहे बोली ने ฮัลโหลเจ้าเลยลาบเสียอะไรเจ้าวันนี้เราไม่ชอบมาอู้เลยแต่เราชอบก่อนแต่เจ้าหน้าที่เราชอบก่อนชอบก่อนอะไรก็ได้ไม่ต้องเบียร์อะไรเขาเดี๋ยวเนี่ยพวกคุณอาจจะรู้ไปนะลูกอาจจะมาเข้าหน้าเราไม่เข้าหน้าเราปากกว่าเลยชี้เจ้าตัวพี่เจ้าตัวพี่ได้มาไหมเนี่ยที่เข้ามาเลยอะไรก็พวกคุณก็เรียนยากจริงๆเลยเชี่ยงก้อนยังจีบีรอดูว่าก้อนก้อนมุมมุมเนี่ยก้อนอะไรฮัลโหลมามากันกันสิว่าเช้าเนี่ยตอนเนี่ยดูจากเราเชี่ยงนี่เล
ทุกข์หาหูก้าวหน้าลงเลยแล้วก้าวไปซะล่ะเนี่ยหละอะไรหลบบ่กูเมื่อไหร่เลยสิได้ประมาณนี้มาที่มาแล้วสิมีจริงมาบ่ครับแล้วเจอพอบ่ระมาตาเรมาก็สิล่ะเนาะก้าวหน้าลงเองก้าวญูไปได้ไม่ก้าวหน้าลงเองไม่ก้าวญูไปได้สุดแล้วอยู่วาระก็ไม่ยอมน่ะฮะนัมเบอร์ 1 ไอ้เหยวิสาพ้องกวยหมู่ชื่อไม่ชื่อล่ะกูโกไรติบะลောက်พ้องกวยท่าได้เลยบะลောက်อเมียนมันยะได้เลยดีวิสาลงว่าตีนนี่ล่ะไม่เกมุล่ะสอ่ะต้องได้พูดโหลเลยหละต้องได้พูดโหลเลยญัตตะพะยากะพะยาป่วนล่ะได้เฉยมาพะยาฮ้อได้เตียรี่มากันแน่กันอยู่กุฏิกาถาฮ้อเลยเล่นคาราปิเสียวิญญาณน่ะเนาะกันแน่กันอยู่กุฏิกาถาฮ้อเลยก้าวหน้าลงเองก้าวญูไปมั้ยไม่ก้าวหน้าลงเองไม่ก้าวญูไปมั้ยดากุฏิกาถาฮ้อ
ဒါကြောင့်ဘောရဘာသာဖြစ်လာပြီဆိုရင်ကံနဲ့ကံရဲ့ကြိုးပေးကိုလူတိုင်းလူတိုင်းရှားကိုနားဝါရှိတယ်လူတိုင်းလူတိုင်းလက်ခံတယ်လက်မခံဘူးဆိုရင်ဘောရဘာသာလို့တော့ပြောရတယ်နဲ့ခက်ဟုတ်လားဘာဖြစ်လို့တော့ဆိုတော့ဘောရဘာသာဖြစ်တဲ့ကံနဲ့ကံရဲ့ကြိုးကိုလက်ခံတာကိုအဲ့ဒီကံနဲ့ကံရဲ့ကြိုးကိုလုံးဝလက်ခံသွားပြီဆိုရင်တော့ဒါဘောရဘာသာဝင်အပြည့်ဝဖြစ်သွားပြီအဲ့ဒါတော့မှ
ตัวพี่เด็กนี่อาจจะเป็นสมบูรณ์ไปแล้วเลยถ้าพวกคุณอาจจะที่ใดที่ใดไม่เข้าใจใจสาวตัวนี้อาจจะไม่ได้บอกเลยเส้นนี้เด็กขาดจาระฮะตัวพี่เราดูเข้าไปเข้าละที่เราทำมาอยู่ว่าอะไรเรื่องนี้สูบีเราน่าสนใจเราใจเดียวอะไรเด็กขาดจาระน่ารักสุดเลยพี่มาจีก็น่าจะอยากเข้าใจจุดนั้นเหมือนกันแต่เราต้องการท่าแต่ก็เสียก็คุณน่ะ阿拉达西都进来，毕竟该进来，你他个他个人家先别谈嘞。阿拉达西都进来嘞，这不话嘛，西都进来拉高山里的哈嘞，后边不话人家老开嘞，阿古都干叫高山了，没铺嘞，阿里阿英不话个老开嘞，古都干叫拉高山了哈嘞，好了，古都干叫拉高山了哈嘞，阿里不话人家。 爬楼梯的来着，好，干什么皮下钱？接到这里嘛，喏，路该补的，接到这里嘛，路该补的。那你路该的，古多干啊，地干我地瓦我交不了，地嘛拉交不了，喏。那干啥个都话的，小干啊，地瓦嘛交不了干啥的，这小干啊，土地也瓦嘛交不了干啥的，这小干啊，你说那瓦都嘛交不了嘛，那瓦的话交不了干啥的，干啥没有，好啦。 地瓜娃个骨头干啊，骨头干不了。地瓜娃娃的就别来干洗的，地瓜娃干不了，地瓜娃娃就别来干洗的，地瓜娃干不了，地瓜娃的就嘛来就别来干洗的。刚刚没有，他说地干啊，地嘛就没被问的，地嘛来就别来说人，地瓜娃别老开的干啊，就没别啊的不，见你的了，都干哪里去嘛老嘛，那阿哥没要得不，他们哪里去嘛都老嘛。 เดี๋ยวว่าจะมาจูบีมาตราเดี๋ยวเราไม่อยากบุจะยังไงเนาะที่ว่ามาเดี๋ยวเราได้กันนี้ที่ว่ามาจูบีไปเนี่ยที่มาลาบีเราจูบีได้ส่วนยิ่งที่ว่ามาเราก็เลยมาเก้ามุกกันนี้นั่นดีใช่ไหมจูบีได้ใช่ไหมเนี่ยที่จะได้เจ้ากันยาเราเนาะที่ว่ามาเดี๋ยวเราได้กันนี้ที่ว่ามาลาจูบีเราหอดเทเรียพี่เด้ออากุโดเรียบลาบไปแล้วหอดเทเรียพี่เด้อเนาะพูดอะไรก็ได้รู้ยารู้จีจีอะไรถ้าพี่แม่ ที่ว่ามาเราก็เลยมาเก้ามุกกันกันโหที่มันนี่เว้ยเนี่ยที่นี่มาเราอยู่แบบเช็คโซ่จูเลนไปเลยก็เบี้ยวโซ่จีบ้าอย่างกันนี่ไปแล้วเบี้ยวโซ่เด็กขาดเลยเท่ากับยอดดอกอะไรเท่ากับมันละเท่ากับยอดดอกอะไรสิ่งเดียวมันละเบี้ยวโซ่เด็กขาดเลยยัดโชว์ไล่ตัวก็เด็กขาดเลยจัดตั้งชุดอะไรนี่ที่แบบว่าก็กูดูกันกันจูบไปนี่ตรงอะไรตัวลุลุเจนี่ละบ่เท่ากับมันละตัวที่ว่าก็ เราก็เลยอากุโดกันกันเลยสิเดียวกูตัวก็เก่งนี่แหละเลยตัวก็เนี่ยพี่เราคนมาตาดีเนาะผมไม่บอกว่าตัวยาวมาบอกอ่ะคนตาเลนตาก็เบี้ยวตัวเพี้ยชาเลยแต่ขาเลยตัวก็ยาวกว่าเราเงี้ยจีกว่าเราเนาะแต่เราบอกก็มีเรื่องสิเดียวไปแต่เจ้าเราบอกก็ที่ว่าก็มาเก้าเนี่ยกันลูกแข่งกับที่ว่ามาลาบีเรามาเก้าเนี่ยจูบีเส้นเย่เย่เลยเป็นเงี้ยไปไม่รู้เลยไปที่ว่าก็เราก็เลยกุโดกันกันเบี้ยวตัวเลยลาจูบีก็เช่นอย่างกันเลยเบี้ยวตัวเช่นน
अजो बेरे कैं सूम लाइमी अगो कौ ना लोने वाने तीसौगा ब्योरे मेनो मारे अठिला लुरा रहा सही रहा है हर मोला ब्योरे मोला तिला लुरा रहा सही रहा है सर लुरागा बेरोगा लुरो अरे सही आओ जो बेरागा बेगा जो बेने रो बलू ब्यो नाइन हम ब्यो नाइबू ब्यो नाइबू तेई जाए गोलो खेरे कूदो क्या अच्छी नहीं रोम फिफू तेमा पोला मावे नीमा पोला मावे अरा जमलो क्या दबाव दबो मबू सोनो को गो गो बे पोरा बदा फीरा फी जा फी सोरे लुठे छे डे क्या दबाव सजेरा नो कैठा बारो अरा गुना आला सिदू जी दी अरे बामा बिलोदे आगुदो क्या
दुरिया वागा पिलो ने आगु दो कांगा जो बेरा मो बो हो दरिया वागा पिलो के ने कुदो कांगा लाजो बेने लो सिद्धू जी पिता बिजगा जो ले दिखाई में हुबे बुआ का प्यार दे जाऊँ तो लोग के भी में अरे हुबे बुआ लोग तो यहाँ ने बागो पिमा के बुले यहाँ ने बाग योरे योरे दानी रे खा जा रहा तो कहने का हर यहाँ लगा यहाँ बाग चोलो वे पान्या ने तो अभी रख के ये बुले अरे लो यहाँ को तो अभी रख वजी गाने को मनो गाने को पिमा के बुले तो बा हाँ लगा चोने बा म्यूसा जोड़े पकोरे पान्या बोनो म्यूसा औटाई चारे पकोरे चोने लोबे सो बोले तो आज लो पिमा के बुले अरे पिमा के बुले आकु दो कहना दिमाला जो भी रहता चों चेन यार तो क्या का हो बाबा मार भी लोगे ना कुदो कहना जो भी कोई मदा दे बु अरे कुदो कहना ना लाओ मा ना लाओ मा ना इधर मनी दे बु अरे रा अरे लो तो बहुत पाव तो आलू सी बलाव भाई सिंह बलाव भाई छना छना हला आगु दो कहनी आगु दो जो पे में कुदो कहनी कुदो जो पे में तो मदे जाबू ला बिजारा अरे लो योगी द्वारे अरे माँ क्या बात है अरे लो मैं योगी बोल सो ना ठीक माँ में प्यार पो पर परमाणु अरे माँ प्यार पो लोड है ना अरे सेहरे छाना रे सुरे ने माँ क्या ये जो भी ले बारे ना भी रो काला डेढ़ा प्योगा पोगला काले बारे हला काला डेढ़ा प्योगा पोगला ना अरे ने चेंडू याद ही रे काला का हला पोगा ब्लॉग में कुनो गाने जो भी बोल रहे कुनो गाने सीनी भी मेलो ले भी काला खेका मकाऊ सी अलोलो मकाऊ थाले सी दिला हो ना पलाव में को मगु दो गाने सी खेका खेबिया से लो सी अलोलो से में पी को मगु दो गाने पलाव में सी खेका खेकाऊ ये नेने लो डॉल बोलिया जोड़े खजा दिला पो ताजा काला ने ले साइने जीवा जी में जीवा जी जेदा ने ले साइने उपो मासे क्या बाजू मेरे गानों ने आमियों मा वो जो देंगे पलाव में मले ट्वेजी म्यामालों ने आमियों मा वो जो देंगे पलाव में मले ट्वेजी ता जेदा ने साइन वाबी अरे मला मेरे गानों ने आमियों मा जिका न्या वरिया ने अलोलो डे लुटिया हुआ तेरे वो मुझे पलाव याद ले अरे लोग क्या न्या वरिया म्यो वे अरे लोग बिन्या ता जाने दुरु वे और म्यामा भी यमाने का मारा मार यंगों लोने आमिर मार्ची दे पगुआ ना कोई अंगुली अंगुली ने तो बिरो लोलो लाल उसी ने पलाव मिया मले अरे लोन चाइनिया मियो बे तो मार दो बिरो लोलो ये चिलाव मिया बामला डेढ़ा क्वा दो बिरे ना तो ये सिवाय कोई अमिशिवु अरे लो डेढ़ा क्वा चाजे जाऊं ले जोबी क्वा चारे नवरा प्रयोगा जरा कोई आठों मुख हो ना आठों मुख कोई आठों मुख का ब्लॉग को मार को दो गाने कांगो आठों डगा न्यान निरोशी बड़ो माजू मबीबू आठों डगा मान निरोशी जो बेरे आठों डगा जरा का सोमिया छे दोबारा गोंबारा बो ना दिनोंगा लोडे का मा लोडे मलोडे सोमिया डे का अ सोमिया मान निरोशी दिपोगो बड़ो मा जीवा बो अ सोमिया मान निरोशी जीवा रे ताजा प्रयोगा ने ले साइने नंबर एक पोगो अरे लूने ले साइने लूनिया ने लोची है ना पलाव भाई ये नहीं देखो भाई देखो भाई लूनिया ने लगा है निया ने लोची है अरे अरे ये नहीं रहा प्याक्षिण प्याक दाम है तेरे में फिर लोगा डॉला डॉने लोची है ना अरे ये नहीं देखो भाई अरे बोगो चाना डॉला है अरे वो अमेरिका यहाँ इंचान जीवा जी में जीवा जी आना से काबिल हो बारा तो जामो लो लोग आम चाना रे में चाना बु सुरागा कैंडे म्यूरे ले बियो लो मिला बु चने चाने ने ले बीजो मा तो जामो लो को में चाना रे अलग आवा को आलो बियो लो मिला बु कैंगाये जो भी सुरागा शीरिया ना तो हमें अरे लो कैंगाये जो भी को योजी रहा हाँ नंबर दे अफ़माओ लेमारा बे ना नंबर दे माओ लेमारा अरे नंबर दे माँगा ले बे लुढ़ाई लुढ़ाई लेने लो मचे ने बड़ा बाजार है ने लेने मचे ने लुढ़ाई लुढ़ाई मने मु ना अगर फ़ोन लगा ले मारिया रे लेनी था बे था बारा ना के नंबर दे माँग नंबर दे माँगा बा माँग ले सो योना बो मा योना मा मधिया पंगुए रे माँग ना योना को योना मा मधिया पंगुए रे माँग
Pongyo Breda di, dia atau dia, Yonago Yonama di, Judare, Madi Rebu so Bruga Pongwe Tarale. Awizaga Pongwe Tara, Awiza Pongwe Tara, Yonama Madibu, no? Yonama Madibu, Sarebuga, Jonjo di Bamla, Madibu, Chibago di Bamla, Nebago di Bamla, oh, Dilosano, Neban di Jinye, Chibia di Jinye, Jonjo Quinze, di Jinye, Yonago Yimiolo, and a Gunaruga. Nobody among Aram Yavin Lene Vetavara, no? The Sente Yamaga, Hori of Mawe, Ta Yiji. And in Nobody among it, Nobody, a lynch guy on it, Diboga, Borabala, when they are in it, Piajo Nabi, Lutu Bibi, Yoro Miyari, Tariba Salema, Borabala Piajo Nada. And I didn't tell him more that the Gaba of Pina Pitara, Dimawe. Dimaw Yiji. Yonango, Yonama Madiyo, Pongwe Tare, a maw. อะไรหมองยีจีเดอะไรหมองก็ไม่จอลวานเนี่ยเนี่ยกะลาปะลอดิบะกุตุไม่จอดอกแต่จําบ่ลูเนาะမျိုးดูได้ด้วยที่ต้องกูก็ป้องไล่มั้ยสรุปสิยินถ้าติสสาติเดอติหลุที่โตป้องปะไล่สะดุติสสาตัมมาติติติสสาติเดเนี่ยเนาะติสสาไม่ได้เอาป้องกว่าเดหมองติสสาติเดอลินที่ต้องမျိုးเนี่ยมาตะမျိုးลินตัวเองจันตะต้องမျိုးเนี่ยเนี่ยลินมาเลยแต่จําบ่ลูที่ต้องမျိုးป้องไล่ ဟုတ်ပြီဒါပြလို့ရှိရင်ဒီတော့မျိုးကြတော့ဘုန်းကြီးတို့ဒီတော့မျိုးကိုလင်းဖို့ကြတော့ဆရာအကူကြီးယူပါတယ်နော်ဆရာအကူကြီးမှာပါပဲနဲ့အဲ့ဒီတော့မျိုးမလင်းဘူးဒါဆရာအကူကြီးယူတာကဘုန်းကြီးတို့ညာတာပရိညာကိုယ်တိုင်လင်းအောင်လုပ်တာကပြည်နာပရိညာနော်ဆရာအကူကြီးယူတာပါလေညာတာပရိညာကိုယ်တိုင်လင်းအောင်လုပ်တာကပြည်နာပရိညာအဲ့တော့ဒီနေ့ဘုန်းကြီးတို့ ဒုတိယညာဖြစ်တဲ့အတွက်ဒါဝိပဿနာနဲ့ရှင်းပြီးတော့လုံငန်းသဘောပြောအောင်ပါပေါ့နော်အဲ့ဒီတော့အဲ့ဒီလိုသစ္စာသိတဲ့အလင်းကလေးရဖို့ဆိုလို့ရှိရင်မိမိတို့ကဘာလို့ရမလဲဆိုတော့ကိုယ်တဏ္ဍာမှာရှိတဲ့ရုပ်သဘောနံသဘောလေးတွေကိုမြင်အောင်ကြိုးစားကြရမယ်ဟုတ်လားအဲ့ဒီလိုမြင်အောင်ကြိုးစားကြရမယ်အဲ့ဒီလိုမြင်အောင်ကြိုးစားတဲ့အခါကျတော့ဘုန်းကြီးတို့မြတ်စွာဘုရားလက်ထက်က ပါတဝကိယဆိုတဲ့ယဟန်ပေါင်း30ရှိတယ်သရတရဟန်းမဖြစ်ခင်တုန်းကကောသလမင်းကြီးရဲ့အမေခွဲအဖေတူညီတွေပေါ့နော်အဖေတူမိခွဲညီတွေကောသလမင်းကြီးကနေပြီးတော့မင်းရှင်မင်းဖြစ်သွားတော့သူတို့ကမင်းသားတွေပေါ့ရှင်မင်းမဖြစ်တဲ့ပုံစံတွေဆိုတော့ဆရာဆရာတောင်းလေးတွေထမ်းဆောင်ပြီးတော့ဒီလိုပဲလူငယ်ဘဝပျော်ပါနေကြတာကိုတနေ့တော့အခါကလာကြတော့တောင်းကစားထွက်တယ်တောင်းကစားထွက်တာပျော်ဝင်စားထွက်တာပေါ့ ပြောဝင်စားထွက်တာပျော်ဝင်စားထွက်တာပေါ့ပျော်ဝင်စားထွက်တဲ့အခါကျတော့အဲ့ဒီမင်းသား30တဲ့မှာ20နဲ့ကိုယောက်ကဇနီးမယားရှိတယ်တယောက်ကမရှိဘူးမရှိတဲ့အခါကျတော့သူ့အတွက်ဇနီးမယားတယောက်အငှားခေါ်ရတယ်ခေါ်ပြီးတဲ့အခါကျတော့သူတို့30ဖြတ်လာတယ်အမျိုးသမီးက30အမျိုးသားက30ပြောတဲ့ရောင်းတဲ့အခါကျတော့သူတို့မိုးရင်တောင်စားပျော်ပါပြီးတော့အဲ့ဒီလိုပဲတရားဝင်တရားထက်တရားဝင်တရားထက်နေရင်ကနေပြီးတော့တနေ့တော့အ
ไอ้หลอนไล่ได้เฉยมาเมษาพยาเนี่ยตุ้ยเมษาพยาเนี่ยตุ้ยတော့เมษาพยาตุ้ยပြီးဆိုတော့ဝင်ပြီးတော့ရှိကိုကြတာပေါ့လုံးဆက်ကြတာပေါ့အဲ့ဒီမှာเมษาพยาကမေးတယ်မင်းတို့ဘယ်သွားမလို့တော့ဟာဒီဘက်တော့မြို့သမီးတယောက်လိုက်ရှာနေတာဒါမြို့သာပြာကပြောတယ်မင်းတို့ကွာတဲ့အဲ့ဒီမြို့သမီးကိုရှာတာနဲ့ကိုကိုကိုရှာတာဘယ်ကပိုပြီးတော့မြတ်မလဲဒီလိုမေးလိုက်တာကို အဲ့တော့မင်းသားတော့ကြပြောတယ်ရှင်ဘုရားတဲ့သတို့ပြန်စဉ်းစားတာပေါ့နော်ကိုကိုပြန်စဉ်းစားတယ်စဉ်းစားရင်စဉ်းစားရင်တော့ဘောပေါ့အဟုတ်တယ်ရှင်ဘုရားအမျိုးသမီးကိုရှာတာတဲ့ကိုကိုကိုရှာတာကပို့ပြီးတော့ရတာပေါ့တဲ့အဲ့ဒါဆိုမင်းတို့ကိုကိုကိုရှာသားကွာဆိုပြီးတော့ဘုရားကဆက်ပြီးတော့တရားလေးဟောတာပေါ့လေအဲ့ဒီလိုဟောလိုက်တော့သတို့တွေကိုကိုကိုရှာလိုက်တာသောတာပန်တဂရတာအနာဂံအတိဖြစ်သွားတယ်
ဒီမင်းသားသုံးစယ်နဲ့အပြန်အလှန်ပြောတဲ့စကားလေးကိုအာယုံပြုကြည့်မင်းသားသုံးစယ်ကဘာကိုရှာတာလဲအမျိုးသမီးကိုရှာတာအမျိုးသမီးရှာတဲ့ဒါကကိုယ့်ကိုယ်ကိုရှာတာလားသူများကိုရှာတာလားသူများကိုရှာတာနော်ပရမတ်ကိုရှာတာလားပညာကိုရှာတာလားတကယ်သဘာဝအစင်မှန်ကိုရှာတာလားပုဂ္ဂိုလ်တတ္တဝကိုရှာတာလားဟုတ်ပြီပုဂ္ဂိုလ်တတ္တဝရှာတော့ဘာနဲ့ရှာတာ
ปกโกสระเสกาเดชีตุกโกโลจินากะจนาเดี๋ยวมาล่ะตุยะตนะมาจีเนี่ยชงเกลีเจ้าโลจินากะจนาปกโกตระวัตระกาเดชีอันนี้ชาโรจนาเดชีเนี่ยชาราจนาเดชีเนี่ยชาราเอ้อเราพ่อจีโนดีมาจีเลยปริศาทมุกบ้ามาจนาเนี่ยเดชีเนี่ยปากโกอุบารันโนดีโลกคอเลยเนาะปรมามีวิโรยะตนะมาจนา จะนำพี่เราไปเลยกูบาลังคิดเลยชาลากะกามาบัวเดี๋ยวมาละชาลากะกามาบัวเอ้อชาเรศอะไรกูว่าตัวก็จงนั่งวิชารามบุปผาหมาดบ่อนี้ชารามบุปปุกตัดวิชาราปุกตัดวิชาราปุกตัดวิชาเนี่ยตัวก็เบบมาส่วนนี่ละเลยมีรอฮอริขันงาบ้าปุกมาส่วนเบบมาส่วนนี่เลยเอ้อคุณอะไรงาตัวชาเรมีดมีกูฮอริขันงาบ้าลูกบ่ถ้าละฮัลโหล อเมโยตมีโกชาบีสุกเกเรโกกะขันธ์5มาติโลละไม่ติโลไม่ติโลเนาะขันธ์5มาติยิอเมโยตมีโกชาเรโลตรุเปียวบ่ล่ะเปียวบ่ครับอะกุอเมโยตมีโกชาเรสุกเรโกกะบ่มาไม่ติโลเลยขันธ์5บ่ครับแต่กระนั้นจารย์ตรุชาเรอเมโยตมีดีดีชาละขันธ์5บ่ล่ะขันธ์5บ่มะเนกะเปียวเลยเลยวิญญาณกะวิญญาณเนี่ยขันธ์5เนี่ยกะปรณะขันธ์5ติญญะขันธ์5 ติการะขันนายกการุเบขันนาปริตาลารณะพัฒนาอุรณาดีเรามาปาตัวบีอารมณ์มลนะขันนาเป็นบาลเลยอริขันนางาบาดีรู้มั้งล่ะขันนางาบาโกขันนางามามาไม่ตีเรื่อยด้วยปกติตัวเราไม่ใช่มูลาเทน่าปกติตัวเราเทน่าก็ได้ทีตัวก็โลจินาก็เทน่าเข้าใจมั้งล่ะปกติตัวเราเทน่าก็ได้ทีตัวก็โลจินาก็เทน่าอเมียมมาลามานี่ อย่างนั้นก็อย่างนั้นมาไม่ได้ขันธ์5ขันธ์5มาไม่ได้อ่ะบลูก้าพงเวทาร์เลยอวิชชาก็พงเวทาร์อ่ะเนาะอวิชชาพงเวทาร์เนี่ยอวิชชาเนี่ยมีอยู่ดูเลยอะไรอวิชชาเนี่ยมีอยู่ดูเลยบลูเลยยาวลาโรจะน่ายาวลาเนี่ยอุปาระยาวลาเลยเนาะจะน่ากันเลยอวิชชาเนี่ยมีอยู่ดูแล้วดูละที่นี่เราพี่เนี่ยดูเลยอุปาระกันเลยอวิชชาเนี่ยอาพี่เนี่ยดูเลย อะไรเนาะมีมีโรยตันเนี่ยมาวิจารณ์ยาสีลายเป็นลูเรียบเชื่อมเลยเจ้าหน้าอุบาลอะไรเชื่อมเลยอวิชชาเดียร์ได้พี่เจ้าหน้าอุบาลเชื่อมเลยดีรอเชื่อกับอวิชชาก็ไม่ได้บุษย์ส่วนยิ่งสุจาวาสุดากายโยดากันเนี่ยโยก็ยังมาไม่ได้บุษย์นางคนนั้นมาไม่ได้บุษย์เนาะไม่ได้เอาพงเวรากับลูเลยอวิชชาก็เชื่อกันเลยพงเวรากับจาระอัมมาโกไม่ได้บุษย์อัมมาไม่ได้รับมาดีนี่เลยอัมมาดีนี่เลยอะไรยังนางกูเป้ ถ้าก้าปกูถ้าก้าสัตว์ว่ายาวจะไม่มาลุนน่ะจะมาจะบังกันจีเล่อะไรมีนี่มีมูลามีอะไรมีนี่เด็กที่อะไรมาล่ะอะไรมีนี่เด็กที่ที่รอยอนาโกยอนามาไม่ได้เอาพงเวรากะอวิชชาปกติตัวลูกมีนากะเด็กที่เนาะยอนาโกยอนามาไม่ได้เอาพงเวรากะอวิชชาปกติตัวลูกที่นากะเด็กที่พอยนบริจาคดิคนเดียวเท่าเดียว เดียร์เท่าเดียร์ใครรู้ฮะนาราเร่ทุกันนาราปองกันจีเนชิดลงกันใกล้เดียร์นาราจ้าชิดลงกันนาราจ้าเห็นไหมชิดลงกันนาราจ้าสุดเด็กแค่ไหนจะเราชิดลงกันนาราละนาราเด็ดเด็ดตะบอลิกานาราชิดลงไม่ชิบุเนาะนาราเด็ดตะบอลินาราเนาะปองกันใกล้เดียร์ปองกันใกล้เดียร์นี่นี่เดียร์ เจ้าก็นั่งอยู่ปองกันไก่จ้าละไก่จ้าเนี่ยตัวบอลิกาไก่นี่ละที่ปองโน่ชิดลงโน่เรามาพักพี่เนี่ยตัวบอลิกาสี่เดียเนาะอะไรพักพี่เนี่ยตัวบอลิกาเป็นเรื่องมาสิฮอริกายาจีเดียเรามาจูบปองกันชิลเลสเลยปีนี้เดินหน้าเลยฮอริปองมันนั่งจีเรามาคุ้นรู้สิเนี่ยจ้าอะไรก็บาริเดอร์กายาจีสุราเลสีเดียปรีวิเดียสีเดียอาบอดาสีเดียดีโซราสีเดียวายโยดาสีเดียอะไรที่อะไรก็พักพี่เนี่ยเราคุ้นใจเดียวก่อนเนาะ อะไรที่อะไรก็พบเจอเราใกล้เดียร์นาเรจินเน่ท่าวเน่ท่าวเน่จินเน่ยาเรียนดีรู้ดีพี่เนี่ยละก็พี่ท่านอะไรเนี่ยใครเราตาดูยูโจเรามาชีเดกายาจินเน่คนนั้นดูดีดีพี่เนี่ยบริวิดีตัววายเนี่ยตัวที่อะไรเนี่ยใครเราที่ใจมุกะพัฒนาการเต็มที่ท่านเนี่ยใครเราเอาเวรนาเรดีพี่นาเรเวรนาเรดีพี่นาเรานาเรจินเน่ใกล้เดียร์แค่เดียร์สุดเลยขันธ์5มูลีพี่นาเรนามาดีเรจิมาดีเรกัมมาดีเรตัวสี่ดีพี่นาเรดีรอ นาราดีบาปีนี่ราเราไม่รอนามาดียกดีพอบยานี่ได้
ดาบิมะยอมมาตีดาเนี่ยตะบอไม่ใช่กูตีดากะเนี่ยตีดากะเนี่ยพอแกดากะยกตีดากะเนี่ยอะไรเนี่ยเนี่ยมาเลยเว้ยยกยกตีดากะสิขันธ์5เนี่ยตีดากะเวทนาพอดีแล้วตรอเวทนาบาเรสิทธิ์บาเรยกบาเรนาราเลโกจีดาเลยสิอ๋อดานี่ก็ยกดิพอแกนี่ดาเว้ยตีดากะสิทธิ์เป้ขันธ์5ก็เวทนาเป้ดาบิมะหลุดแล้วหลุดแล้วอะไรหลุดตะบอไม่ปาปูเนาะ ตบอปะไปแม่โลเลยเว้ยตะเมียเปียวโลตบอปะดากะดากะญาติปริญญาถ้าเสียกูเนี่ยตีดากูเนี่ยตีดาหมดดีกูเนี่ยตีออกจี้เอาเว้ยกูเนี่ยตีออกจี้ได้กะหรอนี่ดาเนี่ยตบอเลกูจี้พี่รอพอดานี่ก็ยกเป้ดานี่ก็นำแม้สุดอติกิเลกูอะเยตีเอาเนาะยกเป้นำแม้ลงมาไม่ตีเว้ยเนี่ยเราน่ะผิดเป็ดกูตีบ่ล่ะไม่ตีกูเนาะอะแล้วยกนำผิดเป็ดยกกะติสายกนำผิดเป็ดยกกะติสา อะไรดูการที่สารุติจีนพิเศษกว่าที่อ๋อเราว่าไหมพิเศษรุติจีนยุ่งนานรุติอ๋อเราว่าไหมที่เราสังเกตสังเกตว่าอะไรกูยุ่งมันนั่นมันมันไม่ดีแน่พิเศษที่บาร์เรารู้เปล่ารู้สิเข้าป่ะมองกูเนาะพิเศษมันไม่ดีแน่ดูการที่สารที่บาร์เรารู้เปล่าอย่างไรเข้าป่ะมั้งมองกูเนาะกูที่เราดูการที่ชาดูการไปพิเศษที่สารเนี่ยดูการเราไม่พิเศษเลยกูที่เราที่สารเนี่ยดูการที่บุษย์ส่วนยิ่งประมาณนั้น ยูดิอานันดิอาโกติอองเอเยโลถามมั้งล่ะแต่ล้านเดียวเนาะยูดิอานันดิอาโกติอองเอเยโลยูดิอานันดิอาเนี่ยตบโกติมาเชิดบ่เปียตบโกติเมเชิดบ่เปียตบโกติมาเจ้ากติสาติเมแต่เจ้าเมียสาบียาฮอดเนี่ยมาโยดิอาสโลชิบ่มาบลูฮอดอิดิรูปันฮอดาลิกาโยดาโกติอองโลอิดิรูปันดาตมูริโยฮอดายูกลิปชินีดาดาโกติอองโลอิดิรูปันดาเทงกะมอฮอดายูกลิปชินีดาดาโกติอองโล ถ้าพี่อาบีกันนะเวรนาเนี่ยเป็นอะไรเอ็ดีเวรนาจานิกาเวรนาลีเป็นอะไรเอาเวรนาลีเป็นบอลลาบีเอาเวรนาอยากทำมือเดียวเอาเวรนาลีชอบชอบทำมือเดียวเอาเอ็ดีเวรนาอยากทำกันบ่เอาเวรนาลีชอบชอบทำมือเดียวเอาเนาะประเด็นเช่นเลยต้องเจ็บเยอะเวรนาติยานิกาเราวิญญาณเดียวเราติดเช่นจุดนี้ก็มาเลยชีดาเดียวเราจัดยาบาลเลยเจ้าเดียวเราเนาะทีนี้ ประมาณนั้นย้อนยัตวาลิกาบริโอชีเดกุเรนาตวาลิบริโอชีเดเสียยัตวาลิบริโอชีเดถ้าก็ย้อนตัวถ้าก็เสียตัวถ้าก็กุเรนาตัวเฟรนันเนี่ยเป็นอะไรโอ้ยยุคนี้บาเบลาถ้ากุเรนาลีบาเบลาถ้าเสกนี้บาเบลาที่รู้ที่อ๋อเราสาวๆเรื่องการเจ้ากุนาวาชีดาระกันยาดาปริญญากุเรนจีโลกุเรนดีระกันจีรนาปริญญาจีรมาละสาวๆเรื่องการเตียนาลุดีระกันบาปริญญาเลยยาดาปริญญากุเรนจีโลกุเรนดีระกันจีรนาปริญญา อะไรญาติปริญญามาบ่ายเลยตัวเราตัวเลยจีรนาปริญญาเนี่ยตัวเราตัวเดียวบ้ามันไม่ดีบุสาวๆเรื่องการญาติปริญญาเนี่ยตีถามว่าพอได้ยกเว้นดานาเมลูตีรักกูไอ้เราโยเว้นดานาเมลูตีเจมาร์เรสสาวๆเรื่องการเลยโยยตัวบ้านนายตัวบ้านลีลาทาร์เลยอากุลูตีอาณาทาร์เลยสาวขาทาร์เลยลีลาทาร์เลยเนาะอะไรลีลามุดีญาติปริญญาคนไหนจีโรคนไหนตีรักกันบ้างเลยจีรนาปริญญาอะไรจีรนาปริญญาเนี่ยโยตัวบ้านนายตัวบ้านตีบีสุมา อ๋อฮอริโยกนี่ก็ที่รูปเช่นอะไรที่รูปเยอะตัวอะไรที่รูปเยอะอะไรกูเนาะอะไรเราที่บอกอย่างเดียวประมาณนั้นญาติปริญญาลีเนี่ยแต่ยังลีลาสงสารสวยหนุ่ยไม่เมียรู้มั้งล่ะลีลาสงสารสวยหนุ่ยไม่เมียแต่ญาติปริญญาปีรอมากูเรียนอาชุกูเรียนอาชุกได้ข้าจะมาบ้านเราเมื่อไหร่ตัดดีเย่ตั้มารีเย่ปีนี้สาวๆเราก็กูการตีธารากะ อ๋อที่ตัวนี้ด้วยเหรอจะเจ้าลูกขอเลยที่ตัวนี้ก็เราแนนลูกขอเลยที่ตัวนี้ก็เราเวรนาลูกขอเลยที่ตัวนี้ก็เราใส่ลูกขอเลยมาทำบีบีมาทำบีบีเนี่ยข้าจะเราโกนเลยลงงานเหมือนเวรเนี่ยข้าจะเราวิปัสสนาชูเลยข้าจะเราตัวลาบีนาเรตบอเจเนตบอใจตบอเทตบอตองตบอเจเนตบออะไรเราตัวนาเรข้าเราโคตรจะตลกงานมาทำอะไรก็ดูกันนาเรปังว่าเจเนชิโนงก็ใกล้เดียวที่เราตีธารากูอากูสาวๆเราก็นาเร ญาติเป็นญาติปีนาระก็ถ้าดูโมบุปองโมบุข้าโมบุได้ยุ่งนั่นจะมาอะไรเราตีธาระอะไรเราไม่ธาระไม่ธาระอะไรไม่ธาระใจลงงานเวรเวรเราด้วยลาบีสุดแรกข้าจารอโกงานโกงานตีธาระจูปองกันชิลเลสเซอร์จิกาพยาบาลายอะไรเราพยาบาลายเจ็บมาบาลมุลเลยตีลีเนี่ยควายจูบียามฮัลโหลตีลีเนี่ยควายจูบียามเอ้พอยู่โอ้เจ้าเวลาเรียกข้ามาฮัลโหลโอ้เห็นเชื่อใจเวลาเรียกข้ามา ต้องพิจารณาไปเลยต้องไม่พิจารณาไปเลยก็ลงเวลาเลยเอ็งย้อนเรียกข้าจารอ
ต้องพิจารณาดูถ้าต้องไม่พิจารณาดูเผยไปเลยที่เราเล่าว่าจะรู้ป่ะเนาะอากูเลยไปฟังยูดูเตรียมชูเรียกการพิจารณาเรื่องเมื่อประมาณเรื่องเมื่ออะไรเราดูอะไรกันดากาพิจารณาดากาประมาณดูการอะไรส่วนยังดูการพิจารณาดาราตบอลิกาประมาณปองกาไก่ส่วนยังปองกาพิจารณาดาราตบอลิกาประมาณข้ากันอะไรส่วนยังข้ากาพิจารณาดาราตบอลิกาประมาณชอบเป็นไงยาอะไรส่วนยังชอบเป็นไงพิจารณาดาราตบอลิกาประมาณ ชิลากรีนนั่นเองลากรีนนั่นเองลากรีนจ้าเลยลูกชายเลยสรุปเลสนาเกะจีเนียจีชาเลยตัวลิกาประมาณชิลากรีนจ้าลาเลยชิลากะจีเนียจ้าเลยตัวลิกาจ้าเลยตัวดีดีชาลามาบุลีบาลาจ้าอบอยู่บิมีรากะดีชาลาเซย์ละอะไรเซย์กะจีเนียมาบุลีบากะเซย์เนี่ยมาบุลีบากะประมาณชิลากรีนบอมบ์ระจิกะจีเนียที่เราบอกละ อะไรเราปิญญาปรมาโกโกกาสอดอะไรกันยาราปิญญาที่เนี่ยตีถ้าเราลงเงาโกโกเนี่ยใครเราตัดดีลีเนี่ยเก่งตีถ้าคนเสกะปิญญาบอกยาตอมเอลูอายุไรจานเนี่ยเป็นเนี่ยตัดดีลีก็หาเราไม่บุตรปิญญาประมาณสิบสองแล้วเนี่ยตัดดีลีเนี่ยตัดดีลีเนี่ยตัดดีลีเนี่ยเป็นอะไรเก่งตัดดีมาบ้าเป็นเนี่ยมุ่งมั่นมาเนี่ยเตะท้ายไปแล้วไม่มองในรู้สิปิญญามามาดีปรมามามาดีนั่นเองมามาดีมามามาดีอะไรเยอะเชี่ยวกว่า เนาะอามาไม่เอาดอกอะไรตัดที่กันแล้วไม่รู้สิอาบุตรแกช่วยได้ขาดจ้าเราอะไรนาเรตบอลีบอลอะไรกูก็ดูกันนาเรนุสิกาเทนัยจานเรนเป็นอะไรตัดที่ลิกาอามุบุตรดูโมกูถ้านาเรตบอลีที่เดี๋ยวมาโยดีสิเนี่ยโยดีพอบยานีได้ที่ละกันเนี่ยพอบยานากันโยตัดที่ลิกาเป็นอะไรเก็บไปตัดที่ลิกาเก็บไปนะตัดที่ลิกาปิญญาประมาณควาบีควาบีละควากาซามาระมควาบุปปะที่พี่เป็นควาละรับวะอะไรเราควาละเรียกขาดจ้าเราออกมา แล้วก็ตมารีลีกันไล่ไปไล่ตมารีลีกันไล่ไปไล่เราเขาบีปิญญาเป็นประมาณเลยกว่าวะตมารีลีกันปิญญาคลีโกขวาบีเราตั้งปิญญาปิญญาเพื่อก็ล้มมาจีโรเป็นเนี่ยประมาณส่วนอะไรกูน่ะโยธาบ่นนั่นตัวนี้บ่มาไปใส่ปีโรจีไปไล่อะไรเราใส่ปีโรจีไปไล่จานเนี่ยเดี๋ยวไปเนี่ยตัวเนี่ยอัตติเรามาปิญญาดีมาบาร์เราปิญญาดีเส้นวะเสียจ้าวาดูบ่เนาะฮอริสบอลีบ่มาดีกว่ากันเลยเดินหาเลยอะไรเสวยกับปิญญาสบาร์เรา ควักกับประมาณสบาร์เราเนาะสุดท้ายก็คือการที่ยามากะสบายไม่จีอาบุควักจีอาเมตุลีเลกะกับบีฮัลโหลสบายไม่จีเนี่ยสบายไม่มีสิเนี่ยควักก็ไม่มีสิควักก็ไม่มีสิสโลกับควักก็ไม่ใส่จีไม่ใส่จีไม่ใส่จีไม่จีก็จะมาสบายเนี่ยควักดูดูโลเทมิเมตุมาเรียลีก้าวหน้าเรื่องการก็ตัวยาพุกัสกับที่บอกมาควักบอกมาเปียเปียตานาเพียละเปียเปียตานาเพียละเราสบายก็ล้วงมันมีเราจีจีจีเนี่ยควักแบบมีเราสบายมันมีเรา อะไรเราควบแบบมีมีเราสวยแบบมีเนี่ยเสียยาวจีดเลยมีมีเราอย่างนั้นมาเนี่ยปีนี้ประมาณเดือนมีเรามาปีนี้ก็มันมีเราเนี่ยประมาณก็ป้องจีได้เสียยาวสู้ใจไปเลยจีไปยังอะไรเราจีไปบ่อย่างเดียวตมารีอาเขาโมลูเร่ตัดดีกันเทมียาเม่ตมารีกันใส่จียาเม่อะไรเราใส่จีอะไรกันเราตมารีเนี่ยใส่บีใส่บีอะไรกันเราก็เนียนนี่เนี่ยเนาะเสียนาบีเราแม่มาแกงเสียนาเรียนนี่เนี่ยต้องทำอะไรกันเราฮอบบี ถ้าดูมองว่าเชื่อเรื่องมาโมเพ่เบ่ฮอร่ากันนั่นแหละตัวบอลีเบ่จะมองว่าเชื่อเรื่องมาไซมูนั่นแหละตัวบอลีมันนั่นแหละตัวบอลีสิอะไรอยู่ตัวบอลนั่นตัวบอลีเบลูปลูกก้าเขาจะช้ามาเลยเนี่ยก้าเขาจะช้าไอ้เนาะปีนี้ประมาณควบเราตัดเรื่องไทยมีรากาตัดดีตัวก็ใส่รากาตมารีรู้มั้งล่ะฮอร่ากันยอบเบ่ดันเนี่ยเบ่ดันเพื่อตัวบอลเบ่ดันเพื่อตัวบอลเบ่ลูสมัยเนี่ยช้ารากาเนี่ย ปีนี้แต่ดีเหรอตมารีเหรอปีนี้อะไรอะไรตรงนี้เนี่ยคุยทบียามอะไรอะไรตรงนี้เนี่ยคุยทบียามอะไรอะไรตรงนี้เนี่ยคุยทบียามอะไรอะไรบล็อกเป็นดานาบล็อกเป็นจีเนียโอ้ดังงามมือผู้เลยเดี๋ยวบอกอะไรเชื่อมาโมไปเบ้ดานิกาตู้ตัวบอลน่าจะได้ตัวบอลีเบ้น่าจะได้ตัวบอลนะยกกับพ่อพี่นี่ได้เบ้นางาตีนี่ได้เบ้พ่อพี่นางาโยเป็นตีนางาเนี่ยเบ้ถ้าโยเป็นเนี่ยเบ้สุดเลยตีนี่เลยมวยมุลาเวนว่าละเวนว่าเลยเนาะ อะไรเราเวลาเนี่ยนี่แหละที่พี่มีเนี่ยทุกข์ปัจจัยอะไรเนี่ยสระเราเนี่ยก็ยินดีเราไม่อยากได้บุแต่ที่กูเชื่อกันทุกท่าเลยแต่ที่กูเชื่อกันทุกท่าพี่เรามาตมารีเนี่ยไรพี่เรามาปิญญาเนี่ยไรแต่ที่เย่ตมารีเย่ปิญญาเลยอะไรเราเนี่ยจูซ่าจูซ่าจูซ่าพี่เราจีจีพี่เรียกข้าเจ้ามาปิญญาประมาณนี้เรียกเวลาเลยเออเชื่อกันเชื่อกันเรียกเวลาพี่เราหัวเราเนี่ยก็หัวเดียวตัวบอลเลยจานี่กันนั่นตัวบอลเลยลูกอะไรเราเวลาที่เนี่ยมีอา สุดท้ายเราก็เดินทางเลยปกติเราง่ายสุดเลยสวยจีไม่ใช่มูลาเสียนว่าละเสียนว่าเลยเนาะ
ถ้าพ่อก็ตัดมางามมือบูงานนี้ไม่ใช่บูงานสระนี้ไม่ใช่บูเด็กๆนั่นจะร้องหรือยาวนั่นนี่พูดสิทาราโกอาป้าอุนี่เนี่ยงานลูกยาวนี่ร่าเบ้เด็กๆนั่นจะร้องงามมือเบ้เบ้ยาวเบ้ดันดันเบ้สระหอบงานเสียเปล่าตัวงานเสียเปล่าหลายเฉยมาเนี่ยงะเป็นพ่อมาเจ้าตัวเลยยาวเดิมมาเนี่ยเดิมมาโอ้ที่เราจะนำรูปมาปริศนาเนี่ยยาวมาละบ่ก็น่ารู้ว่าก็น่าดีเนี่ยว่าเป็นคู่ป้าหน้าเลยต้องคู่ป้าหน้าเลยมาละ ยูนังก็พงเวเรไว้ใจเอ้ยอาจารย์ยูพงเวเรไว้ใจเอ้ยแล้วขณะก็พงเวเรไว้ใจเอ้ยปนเบี้ยวเบาหน้าเลยต้องเบี้ยวเบาหน้าเลยมาละอากูเราแบบตัดยาตมารีเอปีนยาเอ้ยอะไรนี่นั่นตีนยาใส่กินอะไรกันเขาเด็ดได้ยูทันเนี่ยถ้าพงก็ตัดว่ามั่วบูยูนังมาตีไล่ด่านเนี่ยเดี๋ยวนี้พงก็ตัดว่ามั่วบูสุดเลยอเมียชิชิเมียนวะเลยเนาะพงก็ตัดว่ามั่วบูพงก็ตัดว่ามั่วบูเราทุบยูนี่จะมั่วบู เจ้าหน้าก็ทำมีเอาจีเจ้าหน้ามาตีดีเนี่ยเดี๋ยวนี้อาเมียเจ้าตัวเลยพ่อก็ตัดว่าเรื่องมีไม่เจ้าบุญแล้วเจ้าตัวละพ่อก็ตัดว่ามีเจ้าด่าดีแต่กายดีดีเส้นอ่ะภาษาไหนเลยลงว่าเราไม่เจ้าดีบุปผาเนาะลงว่าเจ้าด่ากันเราต้องได้ปฏิบัติมาเจ้าเจ้าด่าพ่อต้องได้ปฏิบัติมาเจ้าดีบุปผาเลยไหมมาเจ้าดีบุปผาเลยไหมเนี่ยเนี่ยมาแล้วอะไรเนี่ยเส้นนี้ดีอะไรอะไรเราเส้นเอาลูกด่ากูเดี๋ยวดีขวาเลยลูกขวาเลย เราเดี๋ยวดีกว่าเราตัวตาตาความมาละพอเรียนหนังกูมีเอาจีมาละเจ้าหนังกูทำมีเอาจีเจ้าหนังกูตีด่านในเรื่องนี้เจ้าหนังกูพงกันเรื่องวิชาสิ่งมาละอะไรวิชาเนี่ยจะเชื่อจะได้จะเว้ยเก่งกว่าตัวพี่ส่วนใหญ่เดี๋ยวนี้มีอะไรเสียมาละไหมจ้าเดี๋ยวดีกว่าเลยจ้าเนาะพอบีอะไรเราสิ่งเราเจ้าหนังกูเจ้าหนังมาเราตีตัวพี่ถ้าพี่ไม่รู้เลยไหมอะไรเจ้าหนังนี่เป็นเรื่องจำเป็นตัวพี่เป็นเรื่องเปียตัวพี่ไม่ดีเดียว ย้อนหน้าก็ย้อนหน้ามาดีแล้วแต่กายดีดีเสียเนี่ยเพื่อนบ้านเพื่อนบ้านไม่ดีดีแล้วเนาะแต่ดีดีเนี่ยกูก็เจอหนีดีปาร์ตี้ดีเลยไม่รอตั้งแต่ดีดีเนี่ยออสิดาดีดีเดี๋ยวนี้ก็จีนว่าเป็นต้องมีกูปาร์ตี้ดีเนี่ยแต่กายดีดีตั้งแต่ดีดีออสิดาดีดีเดี๋ยวนี้ต้องมีหมดละอากูย้อนหน้าก็ย้อนหน้ามาดีแล้วปาร์ตี้ดีเสียหน้าเลยแต่กายดีดีเสียเนี่ยแต่กายดีเสียหน้าบีเนาะ อะไรเนาะแต่การดีเสียหน้าเรื่องการเราโยนังก็เสียจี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 เนี่ยฮัลโหลอะไรโยนังจะบอกเลยดิพี่บิดอกพี่ตัวเราไม่ดูยาบุลาดูยาละพี่ตัวเรานะโอ้จีจีเนี่ยไม่ใช่เราบุพี่ตัวบีไม่ใช่เราบุพี่ตัวบีอะไรเนาะพอเราเนี่ยพี่ตัวเราก็ตีเดือดเดือดเนาะถ้าตะกุสาธุลาดากูตีตัวบีห้องพี่เนี่ยโยนันดิยาไม่ใช่เราบุตรเราตุดียาดากูเนาะสาธุเวลาเราดูเดือดเดือดที่เนี่ยมา ปรมาโยนะมัชชิโรบุมัชชิโรบุมัชชิโรบุจิโรติยาลาบุอะไรโนติลาเดียกาจาระหอใครเนี่ยเมียเรารู้อยู่เลยตั้งแต่เราดีสิได้ละเป็นเช่นมาเสนาเลยอธิยาโกมีเนี่ยเช่นมาเป็นเช่นมาเสนาเลยอะไรอธิยาโกมีเนี่ยเช่นมาตั้งแต่เราดีสิเนี่ยเจ้าเป็นเจ้าบ้านยาดอเลยเนาะอาจารย์อาจารย์สัตว์มุริกาสิ่งนี้ได้เลยอาจารย์ยศสัตว์มุริกาสิ่งนี้ได้อาจารย์สิ่งจูบขึ้นมาบ้าง อาจารย์ไม่ใช่เนาะอาจารย์ไม่ใช่ผู้อะไรเจ้าก็เลยไม่ได้กับพี่ตัวพี่สาวบ้านเจ้าสิเดอาเดียเจ้าสิเดอาเดียเจ้าก็บอกไปแล้วดีกว่าเจ้าลาบีแม่ลูกพอพี่สาวบ้านเจ้าเนี่ยก็สักการสักการสักการเนี่ยจิตุจูบไปเลยลูกเจ้าส่วนเนี่ยเจ้าสิเนี่ยตีเรียดีพี่เนี่ยนั่นส่วนเนี่ยนั่นสิเนี่ยตีเรียดีพี่เนี่ยพอพี่เราพี่เจ้าอาจารย์ที่อะไรเจ้าพี่เนี่ยเจ้าเนี่ยเจ้าก็การเสือดูฮาระนายเจ้าก็อายุเนี่ยดูฮาระนี่แล้วม
สักการะสักการะเช่นนี้อะไรบ่อะไรเนาะเจ้าเนี่ยอะไรก็นอกจากไม่เปียดันปองนี่เนาะเจ้าเนี่ยอะไรก็เนี่ยไม่เปียดันเช่นนี้เนาะที่นี่อะไรมาด่าลิปเจ้าตัวบีมาเลยเจ้าตัวอะไรล่ะนอกจากเสร็จแล้วล่ะไม่เปียดตัวบุญเนาะนอกจากเสร็จแล้วล่ะบาปีนอกจากเนาะเจ้าสีโลเจ้าเทียนแล้วล่ะอ๋อที่นั่นเนาะเจ้าเจ้าเกิดอะไรเนาะนอกจากกูบอกแล้วล่ะบาลาไม่ได้ยังบุญละอะไรเนาะที่นั่นเนาะเจ้าเจ้าเสด็จมุกตะบ่อปองตัวเนาะเจ้า
ဒီနေရာမှာလည်းတော့ဒိဋ္ဌိတို့မျိုးစင်ပါပြီအဲ့ဒီဒိဋ္ဌိတို့မျိုးစင်တဲ့အချိန်မှာတက္ကာယဒိဋ္ဌိစင်တဲ့အချိန်မှာဒိဋ္ဌိဝိတ္တုတွေဖြစ်တယ်ဘာလဲလဲဒိဋ္ဌိဝိတ္တုတွေဖြစ်တယ်နော်ယောနာကယောနာမှတည်သွားပြီလေဘာဝိတ္တုတွေဖြစ်တော့ဒိဋ္ဌိတွေစင်သွားပြီ
ဖြစ်တာပြတာလေးကိုမြင်တဲ့အချိန်ကျတော့ကြောင်းကျောဆက်တံမှုလေးတွေမမြင်ရဘူးလားမြင်ရလားအဲ့တော့ကြောင်းကျောဆက်တံမှုပေါ်မှာမသိအောင်ဖုံးကွယ်တဲ့ဝိဇ္ဇာမမြင်ဘူးလားကဲပါအဲ့တော့ကျင်းသွားသေးနေတယ်ခင်ဗျာဥစ္စာတည်းတွေကိုမမြင်ဘူးလားရှင်လားဥစ္စာတည်းတွေလည်းရှင်တယ်သတ္တရာတည်းတွေလည်းရှင်တယ်ကြောင်းကျောဆက်တံမှုကိုပြီးတဲ့အခါတော့ဘာကြောင့်ဖြစ်ပါလိမ့်မလဲဆိုတဲ့ယုံမတန်တ
अमी मामूली चाउसावी अरे ลงตะบอปอกตัวละเนี่ยคาจาก็เสร็จจะมาชินตัวเลยอ๋อดานี่ก็ห่มได้ยุดานี่ก็แน่ดานี่ก็ผิดตัวสิเดดานี่ก็ผิดตัวสิเดก็ก็เปียๆจริงๆเนี่ยไม่รู้อ่ะบ่รู้อ่ะล่ะอะไรหลอต้วยล่ะพี่โซดาเนี่ยเปียเนี่ยเนาะผีๆเป็ดๆเนี่ยตะบอเลยดิเมยล่ะไม่เมยรู้ล่ะไม่เมยล่ะดิจาล่ะนี้จาล่ะอเมยล่ะผิดพี่แล้วเมยล่ะเป็ดนี่เลยเปียผิดล่ะเป็ดล่ะผิดล่ะเป็ดล่ะผิดล่ะเป็ดล่ะเนาะ ก็กับพี่ลาลุตบอจาแม่มาไม่จำได้บุตัวกับพี่ตัวนี้บาลีพี่ตัวนั้นเลยยุ่งนะพาลีพี่ตัวนั้นเลยยุ่งนะยุ่งนั่นเลยพี่ยุ่งนั่นเลยพี่ตัวปกกว่าเลยมาบาบุตัดตัวเลยมาบาบุแล้วจำไม่มาเลยมาบาบุตายาวยาเลยบาบามีชีบุจะนาลีก็ไม่กินมุนากินตัวละปกกว่าตัวนี้มีเจ้าดอกเดี๋ยวนี้มีเลยไม่กินมุนากินตัวละตายาวยาบาบามีชีบาบุเมื่อนั้นพี่บีเมื่อนั้นเป็นนี่เด็ดบอดียาเบลุตีไรดอกจะนาลีก็ไม่กินมุนากินตัวละอามังก็มาได้มีอะไรดอก
अरे छेजारा फोनीरो हरी मावई जादरा डियाली ले छोड़े कन्या डियाली ले छोड़े उबारा डियाली ले मुझबुला छोड़ा ला अरे डियाल तो मेरे छोड़ा भी सोये मिमिरो ये तना मा कमा बुआ को पिसी डे अच्छी का जाऊंडियारी केनवा भी अरे लो केनवा रे जो है कमा बुआ सोडे जाऊंडिया को केने उमला तो फिर ना बोलो कमा बुआ वासे छोड़ा बो अरे वही जाले छो वही जाले छोड़ा का तुम्हारे यादें साथ दे रे केना छोड़ो ले तुम्हारे यादें साथ दे रे उबाले छोड़ो ले कमा बुआ छोड़ो ले तुम्हारे यादें साथ दे रे तुम्हारे यादें साथ दे दो भी चलेगा खाई जावे दे दो भी सो रहे होगा मिमिरो ये दाना मा पलाव टी ले दो आदले सुरो ना जो नांगो पंगो रे वही जाते हैं माउंटेन ले दो भी अचानक जो सदा मुगो मम्मी आप पंगो रे वही जाले ले दो भी अनेक जाते का नाटा को चिंबिया को मम्मी आप पंगो रे वही जाले मले मुला ले दो ला अले चिच्चा बेचना रे अरे लेगा बाले ले लो मेरो नहीं बांगो मिने अले बाले ले नहीं बांगो मिने अले ना अरे अले वो याबो यंजारो नहीं बांगो स्लाम मिरो ना चोटे मिरो लोबा दे जीने लामी आयो मजबूबा ने आऊने जो ये देगा ना दिनियाले याव लामी तो नहीं बांगो ते नींजे ना वो की बारे अगर म्योर म्योर इतारे अरे म्योर म्योर के खाना ले लेगा से मेरा मतलब मिरो ची मिरो हाथे याव ची ना वो नींजे भी वो अगर ले में अरे ने का डॉले ने भी दे अरे ले ने भी इधर का डॉले बांगो तो काते लोजे ना वे अरे लो लोजे ना रा दे काम माने अरा दी चना वे अनुजा चना ले पाली लो रा निवरना लो खो रे अरे निवरना रे वे ला भी सो अरे ने बांगो ने वे तो आ भी इन्हें वादे ये ची ना नेबांगो लड़का में लो रोड़े ढाबी में लो अरे लड़का याँ मान नेबांगो लोजे ने से तीन थालाबीज लोजी हैं नेबांग अपने वही रोड़े अरे नेबांगो आयो मोबाइल ने थाला याजी या मियाजी ने जिया मांगा बागो जिया मले याँ ने छिड़िए जोगा देसा ढाबो बियाजी अरे मला नेबांगो मम्मी मगा ने लाबीरो ला मीने ने हाको स्वेलो जारे हावे बियान स्वे भलो बियान स्वे मले जोन ने शिबिये जोगा देसा जागो में बियान स्वे नो जागो में बियाजी अरे लो चीनी ये ने गुबे तो ये तारा माजी ने बांगो पंगो ना रे लेंगा तो बात रिफी भी ने ले ला भी ना नाव सो लो वा ले ला भी ले सो ने बांग बुआ के ने मो बाबुला बो अरे ने बांग मो बोगे नो गा तुदी भलो आयो भी ने यारो जोन ने शिबिये जोगा देसा जो ना भी बैठो का देसा मैं नहीं दे रहा चाहिए माँ नहीं माँ पावी ला नहीं माँ पावी ले सो आया वहाँ ताने अरे चेंजर हो तू ये नियांगा तेरे को नहीं ताने सो तो लोग आप लोग नहीं ले जो ने शिप्पे जो का देसा अगर बोले बैठे ताने अरे जो ना भी बैठो का देसा करो सीरो सीनी रहा है तभी मैं कुन्यांगा
ဒီမှာမဲ့လဲသွားတာယောနာပြည်မဲ့တော့ကဒီသားကိုအာယုံမပြုတ်မိတော့ဘူးဒါကိုဖြစ်ဖြစ်ဆုံးနေလို့ခေါ်တာနော်ဖြစ်ဖြစ်ဆုံးနေတာဖြစ်ဖြစ်ကိုပုံသွားတာပြောတာမဟုတ်ဘူးကိုညာကဖြစ်ဖြစ်ကိုမမြင်တော့ဘူးလို့ပြောတာရှိတယ်နော်ကိုညာကဖြစ်ဖြစ်ကိုမမြင်တော့ဘူးနဲ့ဘာကိုပြောမြင်လိုက်တော့ဒီမှာကိုပြောမြင်လိုက်တဲ့အချိန်မှာဒီမှာကိုဖုံးကွယ်တဲ့အဝိဇ္ဇာကဘွားကနေမပြောင်
อวิชชาตัวเนี่ยอสิ้นบะเนี่ยอสิ้นเนาะขวาไปอ่ะงาเซ่บ่เนาะอะเปียสอบอกว่างาเซ่บ่อะกูน่ะเราก็กางๆเยอะก็ไม่ยอมจีเด้อวิชชาก็เลยขวาไปเลยหละถ้าขวาไปพี่แล้วก็เราก้าวดาเรากางโยไปเด้อไม่ก้าวดาเราไม่ก้าวโยไปเด้อโหลตะบอป่าวละเนี่ยคาจ้ะเรามะก้าวดาเรามาละก้าวดาเรามาละเออดีล้างใส่ได้จริงๆดีโจยะเมย์สราก็ตีตัวไปตีตัวเราก็จริงๆน่ะบ่ เนี่ยมันเอาเช่นนี้ดีเอาเลี้ยงมาไม่อยากพูดส่วนใหญ่ถ้าเราดีแล้วเราเลยแล้วก็บาปเลยเดี๋ยวถ้าเราขับบูราไปพัฒนาบาปเลยสุดหรอไม่จริงพี่ดาวแต่เจ้าชีดอะไรวันนี้ตอนเดียร์เนี่ยแล้วก็บาปเลยก็ขับบูราไปชีดอะไรเนี่ยไม่ใช่หรอกเข้าใจไหมล่ะจริงเนี่ยไม่ใช่หรอกดีแล้วมันลบผิดบูจริงเนี่ยใช่ไหมดีแล้วมันลบผิดอะไรแต่เจ้าตอนนั้นเราเข้าใจยังไม่เข้าใจเราไม่เข้าใจยังไม่สุดเลยเนี่ยใช่ยังดีแล้วมันลบผิดบูแล้วลบ
ဒီလိုဆိုတော့ယုံနာဖုံးကတဲ့ဝိဇ္ဇာရှိသေးလားအဲကြည့်နေကြည့်နေနဲ့ယုံနာမြင်နဲ့ចောင်းយោសត្តមុំမတရားဘူးလားတရားလားတရားတော့ចောင်းយោសត្តមុំပေါ်မှာဖုံးကတဲ့ဝိဇ္ဇာကိုရှိသေးလားအဲ့ဒီလိုကင်းသွားပြီဆိုတော့ယုံနာဖြစ်ပြဒုက္ခဒိသအနိစ္စလက္ခဏဒုက္ခလက္ခဏနတ္တလက္ခဏမြင်ပြီဆိုတော့ဖြစ်ပြမြင်ရတာနဲ့ဖြစ်ပြမမုံဘူးလားမုံအဲဖြစ်ပြမုံနိုင်ခြင်းကြတော့နိဗ္ဗာန
ตะคู่เวจันทร์เนาะแหละตะคู่เวจันทร์เนาะแหละอะไรตะคู่ผิดผู้ก็တော့คุณน่ะตรงก็ยุคนั้นผิดไปโลกะทิศาเสร็จจีอะไรโลกเสร็จจีแล้วเนี่ยก็ผิดเป็นม้งยากันนี่พี่แล้วบาผิดตามเลยผิดเป็นซ้องตาพี่สรแล้วเนี่ยเนี่ยนอกซ้องเสร็จนิพพานก็พ้นกว่าเลยวิสัยชิยอมล่ะอะนิพพานเนี่ยตาพี่อะไรเฉยตอดตัดปฏิเมจ่าได้เฉยมั้ยอะไรลั้นเส้นเนี่ยไล่ไปสรุปสิแม่ผมไม่อยากพูดล่ะอย่างถ้าคุณน่ะตรงก็บาดาวริกีญีหนองนี่เน
ตรงนี้ตอนนั้นก็ราคาพิจารณาดูโกเลชินัยนะเว้ยแต่จำไม่รู้เนาะตาเราแต่มีเราเมียเราสวยเราเมียเราการีก็ปีนี้ดีอะไรก็ตอนนี้เราได้ที่นี้อะไรได้ที่นี้เนี่ยชาลูกาเราไม่บ้านไม่มีมูไม่บ้านไม่ได้บ้านมั้งล่ะแล้วตัวบ้านชาลูกาโกโก้ชาบ้านล่ะโกโก้พิจารณาเราได้ชาลูกาอยู่ไหนก็ชาบ้านล่ะอยู่ไหนพี่เป็นโอกาสได้สบายไปหรือเมียโกโก้ก็พิจารณาอะไรก็จีเรียกใครเราเวียร์ยาเย่พงกันมุลีเร อาเซียนจะพิพิธภัณฑ์กว่าตัวเนี่ยใครจะน้องส่งจะเราห้องในบางหัวพงกันเลยเอาไว้จะเลยกว่าตัวอย่างในบางบ้านกันเนี่ยมีมาเลยไหมบ้านกันเนี่ยมีนะตัวเด็กบ้านมีเนี่ยไหมอะไรรู้รู้อยู่ประมาณนี้อะไรเนี่ยแต่ก็ไม่อะไรแต่เราอยากไหมเนาะฮัลโหลแต่ก็มีอะไรแต่เราบ้านเราใจตัวเองเนี่ยนายสิเราตาดีกว่าตัวเจ้าอุ้ง เฮ้ยจะมาเช่นนั้นพี่เมื่อสามปีอาชีพตั้งนานแล้วเนี่ยจีบคนนี้แล้วแต่พูดจริงเลยอ๋อยิ่งดูสาวชอบบ้านเราตั้งนานพี่พ่อกูดูพ่อกูเมียพี่จะมาสิ